అప్పారావు ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదువుతారా ప్రభుజీ? 11.53 ప్రభుజీ. మాతాజీ ప్రభుజీ 53 మాతాజీ. 53 ప్రభుజీ. నాహం వేదైర్న. హరే కృష్ణ. నాహం వేదైర్న తపసా న దానేన చేజ్యయా సఖ్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా భక్త్యా త్వనన్యయ సఖ్యః అహమేవం విధోర్జన జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప మత్కర్మ కృతన్మ పరమః మద్భక్త సంఘవర్జితః నిస్సైరః సర్వభూతేషు యస్య మామేతి పాండవః. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే విశ్వరూప సందర్శన యోగో నామ ఏకాదశోధ్యాయః. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. అప్పారావు ప్రభుజీ, మూర్తి ప్రభుజీ, శ్రీధర్ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రణామ ప్రభుజీ. హరే హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఈరోజు మనము 11వ అధ్యాయం చెప్పుకోబోతున్నాము. ఏకాదశ అధ్యాయం. నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? 10వ అధ్యాయంలో ఆఖరి శ్లోకంలో భగవంతుడు 10వ అధ్యాయంలో అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం ప్రశ్న ఏకాంశేన స్థితో జగత్ అని. అర్జున, ఈ వివరాలతో కూడిన జ్ఞానం నాకు అక్కర ఏం గలదు. నా యొక్క ఒకే అంశతే ఈ విశ్వమంతయు వ్యాపించి పోషిస్తూ ఉన్నాను. చాలా శక్తివంతుడు నేను, చాలా శక్తి ఉంది నాకు. అయినప్పటికీ చిన్న ఒక అంశతో మాత్రమే ఈ జగత్తు మొత్తాన్ని కూడా పరిపాలిస్తున్నాను. నేను మొత్తం వ్యాపించాను అని చెప్పనని ఆయన భగవంతుడు చెప్పారన్నమాట. ఈ వివరాలన్నీ ఏముంది, ఈ జ్ఞానం అంతా ఏం అవసరం లేదు, మొత్తం అంతా నాదే, నా నుంచే వచ్చింది, మొత్తం అంతా కూడా నాదే అని చెప్పిన నిన్నటి అధ్యాయంలో ఆయన ఐశ్వర్యం మొత్తం కూడా చెప్పడం జరిగింది. ఇప్పుడు ఏకాదశ అధ్యాయం. ఏకాదశ అధ్యాయంలో భగవంతుడు ఏం చెప్తున్నారు అనేది చెప్తున్నాం. మనము ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత అధ్యాయం స్టార్ట్ చేయండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ
చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి సుఖదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण. ओम श्री परमात्मने नमः. एकादशाध्यायः विश्वरूप संदर्शन योगः. ఈ విశ్వరూప సందర్శనంలో 1 నుంచి 4వ శ్లోకం వరకు విశ్వరూపాన్ని దర్శింపజేస్తారు. తర్వాత 5 నుంచి 8 వరకు విశ్వరూప వివరణ విశ్వరూప దర్శనం. 9వ శ్లోకం నుంచి 14వ శ్లోకం వరకు విశ్వరూప వర్ణనం. 15 నుంచి 31వ శ్లోకం వరకు విశ్వరూప వీక్షణం. ఎవరు నువ్వు అని అడుగుతారు అర్జునుడు ఆ విశ్వరూపాన్ని చూసి. తర్వాత 32 నుంచి 35 వరకు కాలుని నేను అని చెప్తారు భగవంతుడు. 36 నుంచి 44 వరకు విశ్వరూప స్తుతి. 36 నుంచి 44 వరకు విశ్వరూపాన్ని స్తుతిస్తాడనమాట. భగవంతుడిని స్తుతిస్తాడు అర్జునుడు. తర్వాత 47 నుంచి 49 వరకు సౌమ్య రూపాన్ని సందర్శింపజేస్తారనమాట కృష్ణ భగవానుడు. 50వ శ్లోకం సౌమ్య రూపం వర్ణన. 51వ శ్లోకం సౌమ్య రూప స్తుతి. 52 నుంచి 55 వరకు సౌమ్య రూప దర్శనం. 47 నుంచి 49 వరకు సౌమ్య రూప దర్శనం. సౌమ్య రూప సంస్థుతి ఆయన స్తుతిస్తారనమాట మళ్ళీ సౌమ్య రూపాన్ని. అది 52 నుంచి 55వ శ్లోకం వరకు సౌమ్య రూప స్థుతి. నువ్వు నిమిత్త మాత్రుడివిగా పూర్తిగా నాకు వదిలేసేయి, మిగిలిన విషయాలన్నీ సరెండర్ అయిపో పూర్తిగా. నువ్వు నిమిత్త మాత్రుడుగా ఉండు, యుద్ధం చేయి అంతే, నన్ను స్మరిస్తూ యుద్ధం చేయి అని చెప్పినని భగవంతుడు చెప్తారన్నమాట. రెండవ అధ్యాయంలో కూడా అర్జునుడు విషాదంలో ఉన్నప్పుడు
కృష్ణ భగవానుడు నత్తేవాహం జాతనాసం అని మొదలుపెట్టి ఆత్మతత్వాన్ని చెప్పారు. ఆత్మని గురించి తెలుసుకోను. నత్తేవాహం జాతనాసం నత్వం నేమే జనాధిప అని చెప్తారు కదా, ఆత్మతత్వాన్ని చెప్తారు. ఈ రాజులు కానీ వీళ్ళందరూ కూడా, మనం నువ్వు కానీ నేను కానీ ఎవ్వరు అందరూ కూడా ఎప్పుడూ ఉన్నారు. ఈ శరీరాలు వెళ్ళిపోతాయి కానీ ఆత్మ ఎప్పుడు కూడా ఉంటుంది అని చెప్పనని ఆత్మతత్వాన్ని వివరించారు. నేను శరీరం కాదు ఆత్మను అని తెలుసుకున్న అర్జునునికి మోహం తొలగిపోయింది. ఇప్పుడు 7వ అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? శ్రవణం గురించి చెప్పుకున్నాం. శ్రవణం చెయ్యి, యుద్ధం చెయ్యి అని చెప్పారు. 8వ అధ్యాయంలోనేమో స్మరణం చెయ్యి అని చెప్పారు. 9వ అధ్యాయంలోనేమో కీర్తించు, నన్ను కీర్తించు అని చెప్పారు భగవంతుడు. 10వ అధ్యాయం వచ్చేటప్పటికి విభూతులు చెప్పారు. ఈ విభూతులన్నీ నావి అని చెప్పారు. 11వ అధ్యాయం ఇప్పుడు చెప్పుకోబోతున్నాం మనం. 10వ అధ్యాయంలో విభూతులన్నీ చూసేటప్పటికి నా ఫ్రెండ్ ఇంత గొప్పవాడా అని ఆయన తెలుసుకోవడం జరిగింది అర్జునుడు. అంటే మనకి అందరికీ కూడా తెలిసింది భగవంతుడు ఎంత గొప్పవాడు అన్నది తెలుసుకుందాం మనం. ఇప్పుడు 11వ అధ్యాయం. అర్జునం వాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంహితం యత్వయోక్తం వచస్తేనా మోహోయం విగతో మమ. అర్జునుడు అడుగుతున్నారు, నీవు దయతో తెలియపరిచిన ఈ యొక్క పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత నా మోహం ఇప్పుడు తొలగిపోయింది. మొత్తం నీ విభూతులన్నీ చెప్పావు, ఆధ్యాత్మిక జ్ఞానం అంతా విన్నాను నేను. ఈ విభూతులన్నీ విని ఆధ్యాత్మిక జ్ఞానం అంతా తెలుసుకున్న తర్వాత నా మోహం తొలగిపోయింది అని చెప్పారు అర్జునుడు. కానీ నాకు నీ విశ్వరూపం చూపించు అని అడుగుతారు ఇప్పుడు. భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తర సోమయా తత్తః కమలపత్రాక్ష మాహాత్మ్యమపి చావ్యయం. ఓ పద్మదళ నేత్ర, ప్రతి జీవి యొక్కయు జనన మరణాలను గురించి వివరములను నీ వలన ఎరింగి అక్షయములైన నీ వైభవములను గుర్తించి నీ అక్షయమైన అన్ని జీవుల యొక్క జనన మరణాల గురించి తెలుసుకున్నాను నేను. నువ్వు చెప్తే నీ అక్షయమైనటువంటి, అంటే క్షయం లేనటువంటి వైభవాలు అన్నీ కూడా నాకు తెలిసినవి, నేను గుర్తించాను అని చెప్పని భగవంతుడిని స్తుతించారు 2వ శ్లోకంలో. అంటే నీ యొక్క వైభవం అంటే ఉత్పత్తి, అవ్యయం అంటే ప్రళయం, అది లేకుండా అవ్యయం అంటే ప్రళయము వినాశనము గురించి సవిస్తారంగా తెలుసుకున్నాను. ఏదైతే నశించిపోతుందో, ఏదైతే నిత్యంగా ఉంటుంది అన్నది నేను తెలుసుకోగలిగాను అని చెప్పని అక్షయమైన నీ మహత్యం గురించి విన్నాను. విన్న తర్వాత నాకు నమః పంకజనాభాయ, నమః పంకజమాలినే, నమః పంకజ నేత్రాయ, నమస్తే పంకజాంగ్రయే. పరమేశ్వర, అపర పర ప్రకృతులు సర్వజీవులకు జన్మ కారణాలు, సర్వానికి నేనే మూలం అని చెప్పావు నువ్వు. అంతా కూడా నేను తెలుసుకోగలిగాను. ఏ తద్యోని భూతాని అని కూడా చెప్పావు నువ్వు. సర్వాణి త్రిపదారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయస్తదా. సర్వానికి నేనే మూలం, కారణం అని చెప్పని అన్నీ కూడా చెప్పావు నువ్వు. 7.6లో మనకి ఈ శ్లోకం
మొత్తం అంతా తెలుసుకున్నాను నేను, నాకు అర్థమైంది. యో మామ జమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేషు సర్వపాపై ప్రముచ్యతే. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపం చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వం నందు ఎలా ప్రవేశించాలో చూడాలనుకుంటున్నాను. నేను నీ యొక్క ఆ రూపాన్ని చూడాలనుకుంటున్నా. ఈ విశ్వంలో అసలు ఏ విధంగా ప్రవేశించావు నువ్వు అనే విషయాన్ని తెలుసుకోవాలనుకుంటున్నాను. ఆ రూపాన్ని చూడాలనుకుంటున్నాను, విశ్వరూపాన్ని. నాకు నాకు దర్శింపజేయి అని చెప్పనని అడుగుతున్నారు అనమాట. అంటే 11వ అధ్యాయం ఆరంభించబోతూ 10వ అధ్యాయంలో అనేక రకాలైన భగవంతుని విభూతుల్ని గురించి తెలుసుకున్నాడు అర్జునుడు. తెలుసుకున్న తర్వాత భగవంతుడిని స్మరణ చేస్తున్నాడు. స్మరణ చేస్తూ విభూతులు తెలుసుకోకపోతే భగవంతుడి గురించి తెలుసుకోలేము మనం. ఆ విభూతులు తెలిసినాయి కాబట్టి భగవంతుడి మీద దృఢ శ్రద్ధ ఏర్పడుతుంది, విశ్వాసం ఏర్పడుతుంది భగవంతుడి మీద మనకి. మొట్టమొదట అర్జునుడు తన ఆంతర్యం తెలియజేస్తున్నాడు. అర్జునుడికి భగవంతుడు ఏ రూపంతో సృష్టి చేశాడన్న విషయం తెలుసుకోవాలని ఉన్నదన్నమాట. ఈ అధ్యాయంలో విశ్వరూపం దర్శింపజేస్తారు మనకి. అర్జునుడికి భయం కలిగి బుద్ధి భ్రమిస్తుంది. ఆ విశ్వరూపాన్ని చూసేటప్పటికి భయం కలిగి బుద్ధి భ్రమించి ఈ మహిమలు, భగవంతుడి మహిమలు, ఘనత మరలా వినడం ద్వారా కృష్ణ నన్ను అనుగ్రహించి నువ్వు విభూతులన్నీ తెలియజేశావు. అవి వినటం వలన నా మోహం తొలగిపోయింది. అహం సర్వస్య ప్రభో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. అంటే ఇక్కడ నా ఎదురుగుండా మిత్రుడిగా చిన్న అంశ భగవంతునిగా నువ్వు నాకు కనిపిస్తున్నావు. ఏకాంశతో ఈ జగత్తు మొత్తం సృష్టించావు నువ్వు. పరం బ్రహ్మ పరంధామ అని చెప్పినని కూడా చెప్పుకున్నాం మనం. మొత్తం ఋషులందరూ కూడా ఆహుత్య మొత్తం మన నారదుడు, అసితుడు, దేవలుడు వీళ్ళందరూ కూడా ఒప్పుకున్నారు. వీళ్ళందరూ కూడా నిన్ను కీర్తించారు, నువ్వు గొప్పవాడివి అని. నేను కూడా అంగీకరించాను అని చెప్పి నన్ను చెబుతూ ఆయన్ని గురించి జీవరాశులన్నీ సృష్టి నాశనాలకు కారకుడు. అంటే సృష్టించేది బ్రహ్మదేవుడు, భగవంతుడి గుణావతారం. బ్రహ్మదేవుడు మొదటి దేవుడు అన్నమాట. ఆయన సృష్టిలో మొదటి జీవుడు ఎవరంటే బ్రహ్మదేవుడు. కానీ ఆయనకి సృష్టి రహస్యాన్ని తెలియజేసింది, సృష్టి ఏ విధంగా చెయ్యాలి అని చెప్పింది భగవంతుడు. సృష్టి చెయ్యి అని చెప్పి నన్ను ఆదేశించింది ఎవరు? భగవంతుడు. ఆ శక్తినిచ్చింది ఎవరు? భగవంతుడు. అట్లా బ్రహ్మదేవుడికి సృష్టి కార్యాన్ని చేయమని చెప్పనని చెప్పావు నువ్వు అని చెప్పనని కీర్తిస్తూ జీవరాశుల సృష్టి నాశనాల కారకుడివి నువ్వు. జీవులంటే శరీరాలు, రుద్రుడి రూపంలో వచ్చి నాశనం చేస్తావు నువ్వు. అంత సృష్టి చేసినా ఏమాత్రం భగవంతునికి ఆసక్తి లేదు. మనం చిన్న ఇల్లు కట్టుకున్నా కూడా నేను కట్టుకున్నా, నా ఇల్లు ఎంత బాగుంది అని చెప్పినాను ఒక ఆసక్తి, ఒక గర్వం వస్తుంది మనకి ఆ ఇంటిని చూసుకోగానే. అది భగవంతుడికి లేదు. అదే చెప్తున్నాడు అర్జునుడు. ఇంత సృష్టి చేసినప్పటికీ కూడా నీకు ఎటువంటి ఆసక్తి లేదు. కానీ బ్రహ్మదేవుడు చెప్తున్నారు, నువ్వు నాకు ఈ సృష్టి చేయమని చెప్పి నన్ను ఆదేశించావు, కానీ ఈ సృష్టి కార్యాన్ని చేసినందువల్ల
నాకు గర్వము అహంకారం కలగకుండా చూడు. నేను ఈ సృష్టి మొత్తం చేశాను, చేసిన వాడివి నువ్వు, ఆ శక్తిని ఇచ్చిన వాడివి నువ్వు, బీజ ప్రదాతవు నువ్వు. కానీ అంతా నువ్వైనప్పటికీ కూడా సృష్టి కార్యం చెయ్యని నాకు ఒప్పజెప్పావు. ఆ కార్యం చేసి ఆ కార్యాన్ని నిర్వహించినందువల్ల నాకు గర్వం వస్తుందేమో, అహంకారం వస్తుందేమో, దాన్ని మాత్రం రాకుండా చూడు కృష్ణ అని చెప్పినాను. బ్రహ్మదేవుడు కూడా ప్రార్థించారు నేను. భగవంతుని వాక్కు, భగవద్గీత మళ్ళీ మళ్ళీ వినాలి. భగవంతుడి వాక్ అంటే ఏంటి? భగవద్గీతలో భగవంతుడి అది ఎప్పటి నుంచో అనాది, ఇప్పుడు చెప్పింది కాదు అది, ఇప్పుడు ద్వాపర యుగంలో వచ్చింది కాదు అది. కృష్ణ భగవానుడు చెప్పాడు భగవద్గీత అని చెప్పినాను అంటాం మనం, కానీ అది వేదాల్లో ఎప్పటి నుంచో ఉంది, ఆ శబ్దంలో ఉంది. ఎదరేఖాయ మూవీ ఆ శబ్దంలోనే ఉంది. కాబట్టి ఆ శబ్దంలో ఏం చేశారు వ్యాసుల వారు? గ్రహించి దాన్ని మళ్ళీ రాయటం జరిగింది. భగవద్గీతని వేదాల్లో దాన్ని మళ్ళీ పరంపరలో మళ్ళీ వచ్చింది. ఆ పరంపరలో వచ్చిన దాన్ని మళ్ళీ క్షీణించిపోయింది. ఆ క్షీణించిన దాన్ని మళ్ళీ నువ్వు బయటికి తీసుకొచ్చి మా అర్జునుడికి చెప్పడం జరిగిందనమాట కృష్ణ భగవాన్. ఆ భగవంతుడు ఇచ్చినటువంటిది అనమాట. భగవంతుడు వేదాలను ఇచ్చారు మనకి. ఆ వేదాలలో నుంచి భగవద్గీతని గ్రహించి రాయటం జరిగింది, అంటే అక్షర రూపంలో. ఆ దాన్ని పరంపరలో క్షీణించిన దాన్ని మళ్ళీ భగవంతుడు ఇవ్వటం జరిగింది అనమాట మనకి. ఇప్పుడు కారణోదక సాయం చూడాలి అనుకుంటున్నాడు అర్జునుడు. అర్జునుడు ఒక అంశతోనే కారణోదక సాయ ఏకాంశతోనే జగత్తంతా వ్యాపించారు భగవంతుడు. ఆ కారణోదక సాయి విష్ణువు ఏంటంటే ఆ కారణోదక సాయి విష్ణువు ఊపిరి పీల్చుకుంటే మొత్తం కూడా బ్రహ్మాండాలన్నీ కూడా లోపలికి వెళ్ళిపోతాయి. ఊపిరి వదిలినప్పుడు మొత్తం అన్నీ కూడా ఆ బ్రహ్మాండాలన్నీ ఆవుగింజల్లాగా మొత్తం ఇట్లా జగత్తు మొత్తం వ్యాపిస్తాయి బ్రహ్మాండాలు. ఆ బ్రహ్మాండాలన్నింటిలో కూడా జీవరాశులు ఉంటాయి. ఈ కారణోదక సాయి విష్ణువు అంటే 3 పురుష అవతారాలు. కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. కారణోదక సాయి విష్ణువు ఏం చేస్తారంటే ఆయన ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా లోపలికి పీల్చుకున్నప్పుడేమో జగత్తంతా లోపలికి వెళ్ళిపోతుంది, అది మళ్ళీ సృష్టింపబడుతుంది. ఎప్పుడు మళ్ళీ గాలి వదిలినప్పుడు మొత్తం కూడా ఆ జగత్తులో వైకుంఠాలన్నీ అన్నీ కూడా ఏర్పడతాయి. ఆ జగత్తులో బ్రహ్మాండాలన్నీ కూడా, ఆ బ్రహ్మాండాలన్నింటిలో ఈ కారణోదక సాయి గర్భోదక సాయి రూపంలో వస్తారు. వచ్చి ఆ కారణ జలం, ఆయన శరీరం నుంచి స్వేద జలం వస్తుంది ఆ కారణోదక సాయి విష్ణువుకి శరీరం నుంచి. ఆ స్వేద జలం మీద గర్భోదక సాయి విష్ణువు పడుకుంటాడు. గర్భోదక సాయి విష్ణువు పడుకుని ఆ గర్భోదక సాయి విష్ణువు శేషతల్ప సాయి పడుకుంటాడు. ఆ గర్భంలో నుంచి ఒక తామర పువ్వు వస్తుందన్నమాట. ఆ తామర పువ్వులో బ్రహ్మగారు వచ్చి ఆ బ్రహ్మగారు తపస్సు చేయటం ద్వారా మనకి సృష్టి చెయ్యి అని చెప్పనని కృష్ణుడు ఆదేశించటం జరుగుతుంది. ఇదంతా కూడా మనం మళ్ళీ చెప్పుకుందాం, ఇంకా వివరంగా చెప్తాను మీకు. ఈ విధంగా జరిగింది. క్షీరోదక సాయి, ఇప్పుడు గర్భోదక సాయి విష్ణువు తర్వాత క్షీరోదక సాయి విష్ణువు ఏమవుతుంది? పరమాత్మ రూపంలో హృదయాల్లో, ప్రతి జీవి హృదయంలో కూడా ప్రవేశిస్తారనమాట. అటువంటి రూపాన్ని, ఆ కారణోదక సాయి విష్ణువు రూపాన్ని చూడాలని ఉంది నాకు, అంటే విరాట్ రూపం. ఆ కారణోదక సాయి విష్ణువు లోపల అంతా కూడా అన్నీ ఉన్నాయి, సమస్త బ్రహ్మాండాలు, సమస్త జీవరాశులు, సమస్త సముద్రాలు అన్నీ ఉన్నాయి. ఆ రూపాన్ని చూడాలని ఉంది నాకు అని చెప్పినని అర్జునుడు ఇక్కడ అడుగుతున్నారనమాట.
ఇప్పుడు ఫేక్ గురూస్ మేం భగవాన్ అని వస్తారు. ఫేక్ గురూస్ ఎవరు? ఆ చిన్న చిన్న ఆ ప్రత్యాహార దగ్గరికి కొంచెం దూరం వెళ్ళేటప్పటికి యోగ సిద్ధులు కొన్ని వస్తాయి. ఆ యోగ సిద్ధులు పట్టుకుని వాళ్ళు జనాల్ని మోసం చేస్తూ ఉంటారనమాట. మేమే గురువులు, మేమే భగవాన్లము, మా కాళ్ళకు పాద నమస్కారాలు చేయండి, అభిషేకాలు చేయండి, ఇంత డబ్బులు ఇవ్వండి అని చెప్పి నన్ను అడుగుతూ వెనకాల నుంచి అన్నీ చేస్తూ ఉంటారు. ఆ ఇంద్రియ తృప్తి తీర్చుకుంటూ ఉంటారు. షో మీ ద యూనివర్సల్ ఫామ్ అని చెప్పి అడగాలి మనం వాళ్ళని. నేను దేవుణ్ణి అని చెప్పి చెప్తారు కదా, నేను భగవంతుడిని అని వస్తారు కదా, వాళ్ళని నీ యూనివర్సల్ ఫామ్ చూపించు, నీ విశ్వరూపాన్ని దర్శింపజేయి అని చెప్పి అడగాలి అని చెప్పి చెప్తున్నారు మనకి ఇక్కడ. అప్పుడు వాళ్ళు పారిపోతారు. ఐఎమ్ నాట్ గాడ్ అని చెప్పినని పారిపోతారు వాళ్ళు. ఎవ్వరూ చూపించలేరు. భగవంతుడు అంటే కృష్ణ భగవానుడే. మనసేది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఓ ప్రభు యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అని చెప్పనని అడిగారు. వేలాది కళ్ళు, తలలు, చేతులు, కాళ్ళు కలిగిన ఆ కారణోదక సాయి విష్ణువుని చూడగలను అనుకుంటే చూపించు అని చెప్పనని అడుగుతున్నారనమాట. అంటే విరాట్ రూపం 23 ఎలిమెంట్స్తో ఏర్పడింది. ఈ 23 ఎలిమెంట్స్తో ఏర్పడిన ముద్దలో కారణోదక సాయి విష్ణువు ప్రవేశించి స్వేద జలం సముద్రం ఏర్పడుతుంది. ఆ జలంపై గర్భోదక సాయి విష్ణువు పడుకుంటారనమాట. చెప్పాను కదా ఇప్పుడంతా కూడా ఆ విధంగా ఆ గర్భోదక సాయి విష్ణువు పడుకొని ఆయన సృష్టి కార్యాన్ని నిర్వహిస్తామని చెప్పనని ఆ బొడ్డులో నుంచి పద్మం వస్తున్న పద్మంలో బ్రహ్మదేవుడు కూర్చుని సృష్టి కార్యాన్ని నిర్వహిస్తారనమాట. మనిషి ఓ ప్రభు యోగీశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి ఆ పరిమితమైన విశ్వరూపాన్ని నాకు చూపించు. మన్యసేది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. ఇప్పుడు ఇక్కడ ఐదో శ్లోకం. శ్రీ భగవాను వాచ పశ్య మే పార్థ రూపాణి శతశోధసహస్రశః నానా విధాని దివ్యాని నానావర్ణాకృతిని చ. శ్రీ భగవానుడు పలికెను, అర్జున, వందల వేల కొలది గల నా వివిధ అద్భుతమైన ఆకృతులు, పరిమాణాలు, రంగులతో కూడిన నా యొక్క స్వరూపాలను ఇప్పుడు చూపిస్తాను చూడు విశ్వరూపాన్ని. అవి చాలా రంగురంగులుగా ఇప్పుడు మనం చూస్తున్నాం కదా. మొత్తం ఆ జగత్తు మొత్తం ఎట్లా ఉంటుంది, కలర్ఫుల్గా ఉంటుంది. మొత్తం నదులు కానీ సముద్రాలు కానీ ఇవన్నీ కూడా మన సృష్టి కార్యం చేస్తారు కదా. ఆ సృష్టిలో ఉన్న ప్రతి వస్తువు కూడా ఒక్కొక్క వస్తువు రంగుల్లో కూడా ఎరుపు రంగు అనేటప్పటికి ఆ రంగులో మళ్ళీ చాలా వెరైటీస్ వస్తాయి. మళ్ళీ పింక్లో కూడా చాలా వెరైటీస్ ఉంటాయి. రకరకాలు అద్భుతమైన ఆకృతులు, రకరకాల జంతువులు, రకరకాల పక్షులు, నదులు, సముద్రాలు, సెలయేర్లు, కొండలు, గుహలు, మొత్తం అన్నీ కూడా రంగులతో కూడినది ప్రపంచం మొత్తం కూడా. అది మొత్తం కూడా నీకు ఇప్పుడు చూపిస్తాను నేను, చూడు అని చెప్పినని
భగవంతుడు చెప్తున్నారు. ఇహైకస్తం జగత్కృష్ణం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఓ గుడాకేశ, నీవు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడవచ్చు. ఈ సార్వత్రిక రూపాన్ని నీవు ఇప్పుడు కోరుకునే అన్నింటినీ భవిష్యత్తులో నీవు కోరుకునే దాన్ని నీకు చూపిస్తుంది. అంతా ఇక్కడ పూర్తిగా ఉంది. నువ్వు ఇప్పుడు కోరుకునేదాన్ని చూపిస్తుంది. భవిష్యత్తులో జరగబోయేది కూడా నీకు దర్శింపజేస్తాను. నేను సార్వత్రిక రూపాన్ని చూపిస్తాను, చూడు అని చెప్పినని చెప్పారు ఇక్కడ 7వ శ్లోకంలో. విశ్వరూపం చూడండి, ఇక్కడంతా కూడా అందరూ దేవతలందరూ ఉన్నారు. ఇక్కడ శివుడు, ఇక్కడ హనుమంతుడు, దేవతలందరూ కూడా ఉన్నారు ఇక్కడ. ఇక్కడ చతుష్కుమారులు, లక్ష్మీదేవి, ఆయుధాలు, రకరకాల ఆయుధాలు భగవంతుడివి. ఇక్కడ చూడండి వినాయకుడు, అందరూ ఉన్నారు, ఋషులు ఉంటారు, అందరినీ కూడా ఆయన శరీరంలోనే దర్శింపజేస్తారనమాట. నత్మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్య మే యోగమైశ్వరం. కానీ నా యొక్క విశ్వరూపాన్ని నీ ప్రాకృత కళ్ళతో చూడలేవు, కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క మహాద్భుత వైభవాన్ని దర్శింపుము. నువ్వు మామూలు ఈ ప్రాకృత కళ్ళు అంటే ఈ భౌతికమైనటువంటి దేహానికి ఉన్నటువంటి కళ్ళు, ఈ కళ్ళతో నువ్వు చూడలేవు, మాంసనేత్రాలతో. నీకు దివ్యమైన దృష్టిని ఇస్తున్నాను, నేను దివ్య దృష్టిని ఇస్తాను. ఈ వైభవాలన్నీ కూడా దర్శింపజేసుకో అని చెప్పి చెబుతున్నారనమాట ఇక్కడ. సంజయుడు అడుగుతున్నారు. సంజయుడు చెప్తున్నారు. సంజయ ఉవాచ ఏవం ఉక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ఓ రాజా, ఇట్లు పలికి మహాయోగీశ్వరుడును దేవాది దేవుడును అయిన కృష్ణుడు అర్జునునికి తన విశ్వరూపాన్ని చూపించారు. ఆయన చెప్పారు, దివ్యచక్షువులు ఇచ్చేశారు అర్జునుడికి. ఇచ్చిన తర్వాత ఆయన రూపాన్ని చూపించటం జరిగింది అన్నమాట. అదే ఇక్కడ సంజయుడు చెప్తున్నారు, ఎవరికి? ధృతరాష్ట్రుడితో చెప్పారన్నమాట. ఇప్పుడు ఇక్కడ 10-11 శ్లోకాలు. ఆ రూపం ఏ విధంగా ఉంది చూస్తున్నారు కదా, ఆ రూపం ఏ విధంగా ఉంది అనేది వర్ణిస్తున్నారు ఇక్కడ. అనేక వక్త్రనయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. ఆ రూపం అనేక ముఖాలు కలిగి ఉన్నదిట. అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్య ఆభరణాలు ధరించినది. ఎక్కువ పెట్టిన పెక్కు దివ్య ఆయుధాలు ఆయన
చేతులన్నింటి చాలా భుజాలు ఉన్నాయి కదా, అనేక భుజాలు. ఆ భుజాలు ప్రతిదానికి కూడా చేతుల్లో ఆయుధాలు ఉన్నాయి, అనేకమైన దివ్య ఆయుధాలు ఉన్నాయి. దివ్య పుష్పమాలలు ధరించున్నారు, దివ్యమైన పుష్పమాలలు. అవి ఆ మాలల సుగంధం మొత్తం కూడా వ్యాపించున్నదన్నమాట. దివ్య వస్త్రాలతో, దివ్య గంధాలతో. మహాశ్చర్యకరం, ఆశ్చర్యకరంగా ఉంది ఆ రూపం. దేదీప్యమానంగా వెలిగిపోతున్నది అది. అనంతం, అంతు జిక్కట్ల ఆ రూపం ఎక్కడ ఎటు చూసినా కూడా పూర్తిగా వ్యాపించిపోయినది. మొత్తం కూడా ఎటు అసలు ఏమీ కనిపించట్లా, మొత్తం ఆయన రూపమే వ్యాపించున్నది అనమాట. విశ్వతోముఖం, విశ్వం మొత్తం కూడా వ్యాపించున్నది ఆ భగవంతుడిది రూపం. ఆ శరీరంలోంచి గంధాలు వస్తున్నాయట, దివ్య గంధాలు. దివ్య గంధాలన్నీ కూడా వస్తున్నాయి. దివ్య గంధాను లేపనం, దివ్య గంధాలన్నీ కూడా లేపనం చేస్తున్నాయి ఆ శరీరానికి, భగవంతుడి శరీరానికి పూసున్నాయి అన్నమాట. దివ్య మాలలు ధరించున్నారు ఆయన. దివి సూర్య సహస్రస్య భవేత్ యుగపతుత్థిత యది భాసదృశీ సహస్య భాసత్ సత్య మహాత్మనః. వందల వేల కొలది సూర్యులు ఒకేసారి ఆకాశంలో ఉదయించినచో వారి యొక్క కాంతి విశ్వరూపంలో ఉన్న ఆ పురుషునికి, ఆ పరమ పురుషుని కాంతితో సరిపోదన్నమాట. వందలు, ఒక్క సూర్యుడు బాగా కాంతి వస్తేనే, నిన్న ఏదో గ్రహణం అంట, విపరీతమైన కాంతి నిన్న సూర్యగ్రహణం. మనకి లేకపోయినప్పటికీ కూడా ఎండ విపరీతం మండిపోయింది. ఎండ అంత వేడి, అంత వేడి, అంత వెలుగు. ఒక్క సూర్యుడు అట్లా కొంచెం గ్రహణం వచ్చి కొంచెం ఆయన శక్తిని చూపించేటప్పటికి. కానీ అటువంటి సూర్యుళ్ళు 1000 మంది సూర్యుళ్ళు. సహస్రస్య దివి సూర్య సహస్రస్య, ఆ దివిలో ఉన్నటువంటి సూర్యుళ్ళు సహస్రం, 1000 మంది సూర్యులు ఒకేసారి వెలిగితే ఏ విధంగా అయితే కాంతి వస్తుందో అంత దివ్యమైన కాంతితో నిండిపోయింది ఆ ప్రదేశం అంతా కూడా. పరమ పురుషుని శరీరం నుంచి వచ్చేటువంటి ఆ కాంతి అంత విపరీతం, చాలా ఎక్కువగా ఉందన్నమాట కాంతి. ఆ దివ్యకాంతి యొక్క మానసిక చిత్రమును ధృతరాష్ట్రుడికి వర్ణించి చెప్పాడనమాట. ఎవరంటే ఈ సంజయుడు. తత్రైకస్తం జగత్కృష్ణం ప్రవిభక్తమనేకధా అపశ్యత్ దేవదేవస్య శరీరే పాండవస్తదా. అన్ని ఆయన ఆ కూర్చొని ఉన్నారు రథం మీద. అన్ని జగత్తంతా కూడా ఒకే చోట, అన్ని లోకాలు కూడా, భోగాలు, లోకాలు అన్నీ కూడా కనిపిస్తున్నాయి అక్కడ. బ్రహ్మాది దేవతలను, అన్ని ప్రదేశాలు, అన్ని దేవతలు అందరు కనిపిస్తున్నారు ఆయన శరీరంలో, భగవంతుడి శరీరంలో. భగవంతుని విశ్వరూపమునందు అర్జునుడు పెక్కువేల విధములుగా విభజించబడిన ఒకే స్థలమున ఉన్న విశ్వము యొక్క అపరిమితములైన రూపములను చూడగలిగాను. పరిమితం లేదు దానికి, అంత అపరిమితంగా ఉందిట రూపం. అదంతా కూడా అర్జునుడు చూడగలిగాడు. ఎట్లా చూశాడు? ఆ రథంలోనే కూర్చున్నాడు. అసలు జీవితంలో చూడలేరు, చూడలేని ప్రదేశాలన్నీ కూడా ఆ రథంలో కూర్చొని మొత్తం అన్ని కూడా చూడటం జరిగింది అనమాట అర్జునుడు.
తతస్స విస్మయావిష్టో హృష్టరోమాగధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనైపోయాడు. లోనై రోమాలన్నీ కూడా నిక్కబొడుచుకున్నాయి అర్జునుడివి. నిక్కబొడుచుకున్న వాడే నమస్కారం చేయడానికి తల ఉంచుకున్నాడు. చేతులు జోడించి పరమప్రభువును ప్రార్థించడం మొదలుపెట్టాడు. ఆయనకు విపరీతమైన గగుర్బాటు చెందాడు. ఆ రూపాన్ని చూసేటప్పటికి భయం కలిగింది. భయం కలిగి విపరీతంగా భయపడిపోయి ఆయన ఆ రూపాన్ని చూసి రోమాంచితమైందిట. రోమాంచితమయ్యి అంటే రోమాలు నిక్కబొడుచుకున్నాయి. నిక్కబొడుచుకుని చూడలేక తలకాయ ఉంచేసుకున్నాడు. తలకాయ ఉంచేసి ఆ పాదాలు భగవంతుడి పాదాల వైపు చూస్తూ భగవంతుడిని ప్రార్థించటం మొదలుపెట్టాడు అర్జునుడు. అంటే కారణోదకసాయి విష్ణువు శరీరం పైన గర్భంలో బ్రహ్మాండాలు అనేక ఉన్నాయి. ఆ బ్రహ్మాండాలన్నీ కూడా ఆయన దర్శించుకున్నారు. ఇంకా ఎన్నో లక్షల కోటి బ్రహ్మాండాలు ఉన్నాయి. శతకోటి జనాలు అన్నీ కూడా ఆయనకి దర్శనమైనాయి. ఇప్పుడు భూలోకంలో ఒక ద్వీపం, బ్రహ్మాండంలో ఒక లోకం, బ్రహ్మాండం మొత్తంలో కూడా చాలా ఉన్నాయి లోకాలు. వాటిల్లో భూలోకం ఒకటి. ఈ భూలోకంలో ఒక ద్వీపం. అదేది అంటే భూలోకంలో కూడా మనది ఒక ద్వీపం అన్నమాట. అది జంబూ ద్వీపం మనది. మనం సంకల్పంలో చెప్పుకుంటాం, జంబూ ద్వీపే భరతవర్షే భరతఖండే అని చెప్పుకుంటాం మనం. ఆ ద్వీపంలో 9 వర్షాలు ఉంటాయట. 9 వర్షాల్లో ఒకటి భరతవర్షం. భరతవర్షే భరతఖండే, భరతఖండం మంది. ఎక్కడ కారణోదక సాయి విష్ణువు, ఎక్కడ కృష్ణుడు? కృష్ణుడికే శరణాగతి కావాలి, వేరే ఇంకెవరికి శరణాగతి కాకూడదు మనం. ఎందుకంటే అంత గొప్పవాడు కృష్ణ భగవానుడు. అంత గొప్ప మహిమాన్వితుడైన శ్రీకృష్ణుడు అర్జునుడికి సకుడైన కానీ ఆయన విశ్వరూపాన్ని దర్శింపజేస్తూ ఉన్నారు. అయితే కృష్ణుడికే ఇక్కడ ఏం చెప్తున్నారంటే ఒకే స్థలంలో ఉన్న విశ్వం యొక్క అపరిమితములైన రూపాలను చూడగలిగాడు ఆయన. ఎవరంటే అర్జునుడు. చూసి ఆ గోళ్ళు గగురు పొడిచి భయం కలిగింది. ఏమిటి ఈ రూపం, ఏమిటి ఈ బ్రహ్మాండాలు, ఏమిటి ఈ రూపంలో ఉన్నటువంటివన్నీ చూడలేకపోతున్నాను నేను. మొత్తం వ్యాపించేశాడు అన్ని వైపులా కూడా. కృష్ణ భగవానుడు అన్ని వైపులా, 4 వైపులా, పైన ఆకాశము మొత్తం కూడా వ్యాపించేశారనమాట. అది చూడలేకపోతున్నాను అని చెప్పని ఇంకా ప్రార్థించటం మొదలు పెడుతున్నారు. ఈ విశ్వరూపాన్ని మనకి ఎక్కడ దర్శింపజేశారు కృష్ణ భగవానుడు? చాలా పాక్షికంగా చూపించారు. ఎక్కడంటే యశోదామాతకి చూపించారు ఒకసారి, ఆ నోట్లో చూపించారు. ఆమె చూపించు, నోరు తెరు, నీది, నువ్వు మట్టి తింటున్నావు అన్నప్పుడు. తర్వాత వామనావతారంలో చూపించారు బలిచక్రవర్తిని తొక్కేసేటప్పుడు విశ్వరూపాన్ని. ఒక కాలు కింద పెట్టారు, ఒక కాలు పైన పెట్టారు. 3వ అడుగు ఎక్కడ పెట్టాలి అని చెప్పి నన్ను అడిగితే నా తల మీద పెట్టమని చెప్పినాను. బలిచక్రవర్తి మొత్తం ఆ తల మీద పెట్టేస్తారు 3వ అడుగు. అప్పుడు కొంతవరకు చూపించారు పాక్షికంగా. 3వసారి ఎప్పుడంటే రాయభారం కోసం వెళ్ళినప్పుడు కృష్ణ భగవానుడు అక్కడ కట్టేయాలని చూస్తాడు దుర్యోధనుడు. ఏమనుకుంటున్నావు నన్నంటే, నన్ను కట్టేస్తావు నువ్వు అని చెప్పనని ఆయన తన విశ్వరూపాన్ని దర్శింపజేశారట.
అది కూడా కొంతవరకు చూపించారు, పాక్షికం. కానీ ఇక్కడ మాత్రము పూర్తిగా చూపించేశారు విశ్వరూపాన్ని అర్జునుడికి. అది చూసేటప్పటికీ ఆయనకి చూడలేకపోయారు, చూడలేక ఒళ్ళు మొత్తం కూడా గగుర్పాటు చెందిందనమాట. అప్పుడు ప్రార్థించడం మొదలు పెట్టాడు అర్జునుడు. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వాన్ ఉరగాంశ్చ దివ్యాన్. అర్జునుడు ప్రార్థిస్తున్నారు, కృష్ణ నీ దేహం యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలని, కమలము యందు కూర్చుని బ్రహ్మను, శివుణ్ణి, అందరు ఋషులను మరియు దివ్య సర్పాలను చూస్తున్నాను. ఇవన్నీ కూడా నాకు కనిపిస్తున్నాయి నీ శరీరంలో అని చెప్పారు అర్జునుడు. చెప్పిన తర్వాత అనేక బాహూదర వక్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం నాంతన్న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. ఓ విశ్వరూప, విశ్వేశ్వర, అనేకమైన చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. నీ యందు ఎటువంటి ఆది మధ్య అంతాలు నేను చూడలేకపోతున్నాను. అనేకమైన చేతులు ఉన్నాయట ఆ భగవంతుడికి, అనేక ఉదరాలు, చాలా పొట్టలు, అనేక ముఖాలు, అనేకమైనటువంటి కళ్ళు, అన్నీ కూడా అనంతంగా ఉన్నాయి. అవన్నీ కూడా సర్వతో అనంత రూపం, నాంతన్న మధ్యం న పునస్తవాదిం. ఆది అంతాలు ఏం కనిపించట్లా అక్కడ. ఇది మొదలు, ఇది చివర అనేది తెలియట్లా. మొత్తం కూడా వ్యాపించేసింది రూపం. ఎటువైపు చూసినా కూడా ఆయనే కనిపిస్తున్నారు, విశ్వరూపమే కనిపిస్తున్నది. పూర్తిగా నిండిపోయింది అనమాట విశ్వరూపంతో. భూమి ఆకాశాలు మొత్తం కూడా నిండిపోయినాయి. అనంతమైన రూపాలన్నీ నీ దేహంలో చూస్తున్నాను. అన్ని రూపాలు కూడా నీ దేహంలో చూడగలుగుతున్నాను నేను. నీ యందు అటువంటి ఆది మధ్య అంతాలు నేను చూడలేకపోతున్నాను. అది మొదలు చివర నాకు తెలియట్లా. మొత్తం కూడా అంతా దర్శింపజేసుకుంటున్నాను నేను. ఆ బ్రహ్మాండంలో కమలంలో ఉన్నది ఆ కమలంలో బ్రహ్మదేవుడు. 14 లోకాలు, 14 లోకాల్లో మధ్యలో భూలోకం. భూలోకంలో 7 ద్వీపాలు ఉన్నాయి. మధ్యలో ద్వీపం జంబూ ద్వీపం. జంబూ ద్వీపం మధ్యలో సుమేరు పర్వతం ఎత్తుగా ఉంటుంది. సుమేరు పర్వతం పైన కూర్చుని ఉంటారు బ్రహ్మగారు. సత్యలోకంలో కూడా బ్రహ్మగారు కూర్చుంటారు. ఇవన్నీ కూడా ఆయన దర్శింపజేసుకుంటున్నారు అన్నమాట. అందరూ కనిపిస్తున్నారు ఆయనకి. దేవతలందరూ కనిపిస్తున్నారు. నదులు కనిపిస్తున్నాయి, పెద్ద పెద్ద సముద్రాలు కనిపిస్తున్నాయి, నదులు కనిపిస్తున్నాయి, సెలయేళ్ళు కనిపిస్తున్నాయి. మనకి విశ్వంలో ఉన్నవన్నీ కూడా చూస్తున్నారు ఆయన. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. నీ మహిమ అనంతం.
నువ్వు అనేక బాహువులు కలిగి ఉన్నావు. సూర్యచంద్రులు నీ నేత్రాలు. నీ నోటి నుండి అగ్నిజ్వాలలు, అగ్ని జ్వలిస్తున్నదన్నమాట ఆయన నోటి నుంచి. నీ తేజస్సు చేయి సమస్త సృష్టిని ఉత్తేజపరుచున్నటువంటి నిన్ను నేను దర్శించుకుంటున్నాను అని చెప్తున్నారు. అనేక బాహువులు కలిగి ఉన్నాయి. సూర్యచంద్రులు నేత్రాలుగా ఉన్నారు భగవంతుడికి. మొత్తం కూడా అగ్ని వస్తున్నది. ఆయన నోట్లో నుంచి అగ్నిజ్వాలలు వస్తున్నాయి. ఆ తేజస్సు చే ఆ మొత్తం కూడా భగవంతుడి శరీరం నుంచి వచ్చే కాంతి, ఆ కాంతి గగురుబాటు కొలిగేట్టు మొత్తం నిండిపోయినది ఆ కాంతితో. ఈ సమస్త సృష్టిని ఉత్తేజపరుస్తున్నదిట ఆ కాంతి, ఆయన రూపము అంతా కూడా. అట్లాంటి నేను దర్శించుకుంటున్నాను. యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిదస్తవ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నీవు ఒక్కడివే అయిన ఆకాశమును సకల లోకాలను వాటి మధ్య గల ప్రదేశమంతా వ్యాపించి ఉన్నావు. ఓ మహాత్మా, నీ అద్భుతమైన భయంకరమైన రూపాన్ని చూచి సకల లోకాలు భయంతో కంపించిపోవటం నేను గమనిస్తున్నాను. నువ్వు ఒక్కడివే అయినప్పటికీ కూడా ఆకాశం మొత్తం కూడా, సకల లోకాలు కూడా, వాటి మధ్యలో ఉన్నటువంటి సకల లోకాలు ప్రదేశాలంతా వ్యాపించేశావు. మహాత్మా, అద్భుతమైన భయంకరంగా ఉంది అది రూపం. ఆ రూపం చూసి సకల లోకాలు భయంతో కంపించిపోవటం నేను గమనించాను. అన్ని లోకాల్లో ఉన్నటువంటి వాళ్ళు అందరూ కూడా కంపించిపోతున్నారట, భయపడిపోతున్నారు అందరూ కూడా. అన్ని లోకాలు కూడా కంపించిపోవటం నేను గమనిస్తున్నాను, నాకు కనిపిస్తున్నది అని చెప్పారు ఇక్కడ. అమేహి త్వాం సురసంఘా విశంతి కేచిద్వితాః ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంఘాః స్తువంతి త్వాం స్తుతిభిః పుష్కలాభిః. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు, నిన్ను కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి అంటూ వేదమంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. ఆ విశ్వరూపాన్ని చూసి ఏదో జరగబోతోందని చెప్పనని తెలిసిపోయింది వాళ్ళకి. దేవతలందరూ కూడా వచ్చారు. వచ్చి వాళ్ళందరూ కూడా శాంతి మంత్రాలు చదువుతున్నారు. ఓ పక్క నుంచి ప్రార్థిస్తున్నారు. సిద్ధులు వాళ్ళందరూ కూడా వచ్చారు. వచ్చి చూసి నమస్కరిస్తున్నారు ఆయనకి. నమస్కరిస్తూ కొంతమంది ఏమో భయంతో చేతులు జోడించి ప్రార్థిస్తున్నారు. వేద మంత్రాలతో శాంతి మంత్రాల్ని పలుకుతున్నారు అనమాట. శాంతి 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 అని శాంతి మంత్రాలు అవన్నీ కూడా చదువుతున్నారు. అక్కడ మొత్తం కూడా ఈ రాక్షసులు వాళ్ళు యక్షులు ఉంటారు కదా, ఆ యక్షులు కూడా ఉన్నారట. ఆ యక్షులందరూ కూడా, రాక్షసులందరూ కూడా భయపడి పరుగులు తీస్తున్నారు. మనకేదో ప్రళయం రాబోతున్నది అని భయపడిపోయినారు వాళ్ళు, పరిగెత్తుతున్నారు వాళ్ళందరూ కూడా. అవన్నీ నేను చూస్తున్నాను, నా కళ్ళకు కనిపిస్తున్నది మొత్తం కూడా అని చెప్పినని ఆయన భగవంతుడిని ప్రార్థిస్తున్నారు. ఇక్కడ ఏమని ప్రార్థిస్తున్నారు? ఆ రూపాన్ని చూడలేకుండా ఉన్నాను నేను, అంత ఒళ్ళు గగుర్పాటు చెందుతోంది అని చెప్పి నన్ను కూడా చెప్తారు ఇప్పుడు మనకి. శ్రీ భగవాన్ వాచ కాలోస్మి లోకక్షే కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ అవస్థితాః ప్రత్యనీకేషు యోధాః. కృష్ణ భగవానుడు పలుకుతున్నారు, సమస్త లోకాలను సర్వనాశనం చేసే కాలము నేను. దీని మధ్యలో మనకి అడుగుతారనమాట అర్జునుడు. ఆ శ్లోకం మనకి ఇవ్వలేదు దేంట్లో పోర్షన్లో, అయినా కూడా నేను చదువుతాను. ఇక్కడ
आख्याहि मे को भगवान् उग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि न तव प्रवृत्तिम्. ఓ దేవదేవా, ఇంత భయంకర రూపంతో ఉన్న నీవెవరు నాకు తెలుపుము. నీకు నేను నమస్కారాలు అర్పిస్తున్నాను. నన్ను అనుగ్రహింపుము. నీవు ఆది పురుషుడువు. నీ ప్రవర్తన మెట్టిదో నాకు తెలియదు గానా నేను నిన్ను గూర్చి ఎరుంగబోర్చున్నాను. ఆది పురుషుడు అని తెలుసు, కానీ నీ ప్రవర్తన ఏంటి అన్నది నాకు తెలియదు. కాబట్టి నిన్ను నేను తెలుసుకోగోరుతున్నాను. ఈ భయంకరమైన రూపం ఏంటి? ఏంటి రూపం? ఎవరు నువ్వు అసలు? నేను నీకు నమస్కరిస్తున్నాను. నన్ను అనుగ్రహించు, నాకు తెలియజేయి అని చెప్పినని ఆయన ప్రార్థించారనమాట అర్జునుడు. ప్రార్థిస్తే అప్పుడు భగవంతుడు చెప్తున్నారు, కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏ అవస్థితాః ప్రత్యనీకేషు యోధాః. ఆ కృష్ణ భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో, సమస్త లోకాల్ని కూడా సర్వనాశనం చేసే కాలుణ్ణి నేను. కాలాన్ని, జనులందరినీ కూడా నశింపజేయటానికి ఇక్కడికి వచ్చాను. లోకాన్ సమాహర్తుమిహ ప్రవృత్తః. మీరు పాండవులు, అంటే మీరంటే పాండవులు, మీరు తప్ప ఇరువైపులా ఉన్న యోధులు అందరూ కూడా చంపబడతారు. మిగిలిన వాళ్ళందరూ కూడా చచ్చిపోతారు. నేను కాలుడిని వచ్చాను, కాలం అని చెప్పినని చెప్పారు భగవంతుడు. తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతాః పూర్వమేవ నిమిత్రమాత్రం భవ సవ్యసాచిన్. ఓ సవ్యసాచి అర్జున, అందుచే లెమ్ము, యుద్ధం చేసి కీర్తి నొందుము, శత్రువులను జయించి సర్వ సంపన్నమైన రాజ్యమును అనుభవింపుము. నా పూర్వపు ఏర్పాటు చేతనే వారందరూ ఇదివరకే చంపబడిరి. నీవు యుద్ధమున సాధనము మాత్రమే కాగలదు. ఆయనకి చెప్పారు, యుద్ధంలో సాధనం మాత్రమే నువ్వు. వీళ్ళందరూ ఇదివరకే చనిపోయారు, నా చేతిలో చంపబడ్డారు అని చెప్పినని భగవంతుడు చెప్పి, అంటే ముందర జరిగేది కూడా ఆయన చూపించారు కదా, అది చెప్తున్నారు అనమాట. వాళ్ళు నా చేతే చంపబడతారు, నువ్వు చంపటం కాదు, నా చేతే చంపబడుతున్నారు వాళ్ళు. నువ్వు ఓన్లీ పనిముట్టువు మాత్రమే. నేను ఊరికే నిలబెట్టాను. ఎందుకు? ఆ కీర్తిని నీకు ఇద్దామని చెప్పినని నిలబెట్టాను అని చెప్పినని చెప్తారనమాట. ద్రోణంచ భీష్మంచ జయద్రథంచ కర్ణం తధాన్యానపి యోధవీరాన్ మయా హతాన్ త్వం జహిమాప్యధిష్ఠా యుధ్యస్వజేతాన్ రణే సపత్నాన్. ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర మహాయోధులందరూ నాచే ఇంతకు పూర్వమే నాశనం చేయబడిరి. అందుచే వారిని చంపుము. వాళ్ళని చంపు, కానీ వాళ్ళని చంపడం కోసంగా నువ్వు చెందవాకు. నువ్వు ఊరికే యుద్ధం చేసినతో యుద్ధమున శత్రువులను జయించు. ఊరికే నువ్వు నిలబడ్డావంతే. ఆ చిన్నపిల్లలు బాణాలు వేస్తారు కదా, ఇలా నువ్వు ఊరికే అట్లా బాణాలు వేసేసేయి. ఆ బాణాలు ఊరికే ఏవో వేస్తున్నావు నువ్వు అంతే. ఆ శక్తినంతా కూడా, వాళ్ళల్లో ఉన్న శక్తినంతా కూడా వాళ్ళని నేను ఆల్రెడీ చంపేశాను. ఆ కీర్తిని నువ్వు తీసుకో, వాళ్ళ మీద బాణాలు వేసి వాళ్ళతో యుద్ధం చెయ్యి అని చెప్పినని కృష్ణ భగవానుడు చెప్పారు. సంజయ్ ఉవాచ ఏతచ్చుత్వా వచనం కేశవస్య కృతాంజలిరేపమాన కిరీటీ నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గంధం
భీత భీత ప్రణమ్య. సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు, ఓ రాజా, దేవదేవుని నుండి ఈ మాటలు వినిన పిమ్మట కంపించుతున్న అర్జునుడు దోసిలి యొగ్గి పలుసార్లు అతనికి నమస్కారం చేసెను. అతను దగ్గుతికతో కృష్ణుని గూర్చి ఈ విధంగా పలుకుతున్నాడు. నమస్కారాలు చేశారట అర్జునుడు. అదంతా కూడా ధృతరాష్ట్రుడికి చెప్పాడు సంజయుడు. ఆ రూపాన్ని చూసి అర్జునుడు భయపడుతూ ఉంటే ఈ విధంగా కృష్ణ భగవానుడు పలికితే అప్పుడు అర్జునుడు ఆయనకి నమస్కారాలు అర్పిస్తున్నాడు. ఓ పక్కన కళ్ళనీళ్ళు కారిపోతున్నాయి అర్జునుడికి దగ్గుతికతో. ఆ గొంతులోకి దుఃఖం వస్తున్నది. ఆ దుఃఖంతో ఆ కృష్ణ భగవానుడికి నమస్కారం చేసుకుంటున్నాడు అని చెప్పారు. దగ్గుతికతోనే ఏ విధంగా పలుకుతున్నారు. అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్య జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జునుడు పలుకుతున్నారు, హృషికేశ, నీ మహిమను పొగడుతూ జగత్తంతా ఆనందం అనురాగం పొందుతుంది. జగత్తు మొత్తం కూడా నీ మహిమలన్నీ తెలుసుకున్నది ఆనందాన్ని అనురాగాన్ని పొందుతున్నది. కానీ రాక్షసులు మాత్రం పరిగెత్తుతున్నారు, వాళ్ళు పారిపోతున్నారు. సిద్ధ సంఘాలన్నీ కూడా నమస్కారాలు చేస్తున్నాయి. వాళ్ళందరూ కూడా ప్రార్థిస్తున్నారు, శాంతి వచనాలు పలుకుతున్నారు ఋషులందరూ కూడా. నీ విషయంలో ఇదంతా సమంజసమే. నువ్వంత గొప్పవాడివి కాబట్టి నీ విషయంలో ఇదంతా సమంజసమే. అందుకనే వాళ్ళందరూ కూడా ఆ విధంగా ప్రవర్తిస్తున్నారు అని అర్జునుడు కృష్ణ భగవానుడితో చెప్పారనమాట. హరే కృష్ణ. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యస్య గురుర్గరీయాన్ నత్వత్సమో అస్యప్యధికః కుతోన్యో లోకత్రయేऽప్యప్రతిమ ప్రభావ. ఈ సమస్త లోకానికి కూడా చరాచరాలకు నీవే తండ్రివి. పితాసి లోకస్య చరాచరస్య, చరాచర లోకాలన్నిటికీ కూడా నువ్వే తండ్రివి. తమస్య పూజ్యస్య గురుర్గరీయాన్, నీవే దానికి పరమ పూజ్యుడమైన అత్యున్నత ఆధ్యాత్మిక గురువువి. మొత్తం అన్ని లోకాలకి కూడా జగద్గురువువి నువ్వు. నత్వస్సమో అస్యభ్యధికః కుతోన్యో, నీతో సమానమైన వాళ్ళు ఎవరు కూడా లేరు. లోకత్రయే అప్యప్రతిమ ప్రభావ, అపరిమితమైన శక్తి సంపన్నుడా. 3 లోకాల్లో, ఈ ముల్లోకాల్లో కూడా ఎవ్వరు నీకన్నా గొప్పవాళ్ళు లేరు. మొత్తం అందరికీ కూడా జగద్గురువు నువ్వు అని ప్రార్థిస్తున్నారనమాట అర్జునుడు కృష్ణ భగవానుడిని. నలభై 45. ఇంకా చాలా శ్లోకాలు ఉన్నాయి. చాలా మంచి మంచి శ్లోకాలు సెకండ్ లెవెల్లో చెప్పుకుందాము. తస్మాత్ ప్రణమ్య ప్రణిధాయ కాయం త్రిసాదయే త్వాం ఆమీశమీఢ్యం పితేవ పుత్రస్య సఖేవ సఖ్యుః ప్రియ ప్రియాయార్హసి వేదేవ సోఢుం. నీవు ప్రతి జీవికి నీ పూజ్యనీయుడమైన దేవాది దేవుడు. నేను నీ ముందు సాష్టాంగపడి నమస్కరిస్తున్నాను, దయతో నిన్ను అర్థిస్తున్నాను. తండ్రి కుమారుడికి ఏ విధంగా అయితే ఆ వినయమును, మిత్రుని యొక్క అవిధేయతను, భార్య భర్తను సహించినట్లు నేనేమైనా తప్పులు చేసుంటే గనక దయించి నన్ను క్షమించు. తండ్రి దగ్గర కుమారుడు అవినయంగా ప్రవర్తిస్తాడు.
ఆ విధంగా ప్రవర్తించాను నేను. మిత్రుడు మిత్రుని యొక్క అవిధేయతను, భార్య భర్తను సహించినట్లుగా. అట్లా నేనేదన్నా తప్పులు మాట్లాడి తప్పు చేసుంటే నన్ను క్షమించు అని చెప్పనని అడిగారనమాట. సహించు, క్షమించు. అదృష్టపూర్వం హృదితోస్మి దృష్ట్వా భయేన చ ప్రవేదితం మనో మే తదేవ మే దర్శయ దేవ రూపం ప్రసీద దేవేశ జగన్నివాస. ఎప్పుడు చూడని విశ్వరూపాన్ని చూస్తున్నాను నేను. ఆ చూసే భాగ్యాన్ని నాకు కలిగించావు. అయితే చూస్తున్నాను కానీ నాకు చాలా భయం కలుగుతున్నది, బాధపడుతున్నాను. ఎందుకు అడిగానా అని బాధ కలిగింది ఆయనకి. దేవదేవ జగన్నివాస, దయుంచి నీ పూర్వరూపాన్ని చూపించు, నాకు అనుగ్రహించు. నాకు ఆ శ్యామసుందర రూపం కావాలి, నేను చూడలేను, చతుర్భుజ రూపాన్ని చూపించు నాకు అని చెప్పనని అడిగారనమాట. అర్జునుడు ప్రార్థించారు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వం ద్రష్టుమహం తదైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. ఓ విశ్వరూప, సహస్రబాహో, తలపైన కిరీటమును, చేతులలో గదను, చక్రమును, శంఖమును, పద్మమును గల చతుర్భుజ రూపముతో కూడిన నిన్ను చూడగోరుచున్నాను. ఆ రూపముతో నిన్ను దర్శింపాలని వాంఛిస్తున్నాను నేను. ఆ చతుర్భుజ రూపాన్ని ఒక్కసారి చూపించవా అని చెప్పినని అడిగారనమాట. నాకు సాక్షాత్కరింపజేయి, ఆ విశ్వరూపం నుంచి బయటికి వచ్చేసేయి. నువ్వు వచ్చేసి కిరీటంతో, గదతో, చక్రము ధరించి నువ్వు ఏ విధంగా అయితే 4 చేతులతో ఉంటావో ఆ రూపాన్ని దర్శింపజేయి అని చెప్పనని అడిగారు. ఇప్పుడు భగవంతుడు చెప్తున్నారు. శ్రీ భగవాన్ వాచ మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితమాత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. దేవాదేవుడు చెప్తున్నారు, ప్రియమైన అర్జున, ఓ అర్జున, ప్రసన్నుడనైన నేను నా అంతర్శక్తితే భౌతిక ప్రపంచమునందలి దివ్య విశ్వరూపాన్ని నీకు దర్శింపజేశాను. కన్నుల మిరిముట్లు గొలుపు కాంతితో కూడినదియు హద్దులేనిదియు ఆద్యమైనదియు ఈ రూపమును నీకు ఇంతకు ముందు ఎవరికీ కూడా చూపించలేదు ఈ రూపాన్ని. నువ్వు నాకు స్నేహితుడివి, అడిగావు, నువ్వంటే నాకు చాలా ఇష్టం, మిత్రుడివి, మా మేనత్త కొడుకువి, నువ్వంటే నాకు చాలా ఇష్టం, వృధాకుమారుడివి. నువ్వు అడిగావు కాబట్టి నీకు మొత్తం కూడా నా సార్వత్రిక రూపాన్ని మొత్తాన్ని కూడా నీకు దర్శింపజేశాను. సంతోషంగా నువ్వు అడిగావు కాబట్టి చూపించాను. అది తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం. ఇంతకుముందు ఎవరు చూడలేదు దీన్ని, ఇప్పుడు నీకే చూపించాను నేను. ముందు చెప్పుకున్నాం కదా, ఇంతకుముందు ఎవరు చూడలేదంటే ఇంతకుముందు ఆల్రెడీ చూపించాను నేను, కాకపోతే పాక్షికంగా చూపించాను. యశోదామాతకి చూపించింది పాక్షికంగా చూపించాను. అక్కడ రాయబారానికి వచ్చినప్పుడు పాక్షికమే. ఇక్కడ వామనావతారంలో కూడా చూపించాను విశ్వరూపాన్ని, కానీ అది కూడా పాక్షికమే, కొంతవరకే చూపించాను. ఇప్పుడు మాత్రం పూర్తిగా నీకు చూపించడం జరిగింది అని చెప్పినని చెప్పారనమాట. నలభై 48 నవేదయజ్ఞాధ్యయనైర్న దానైర్న చ క్రియాభిర్న తపోభిరుగ్రైః ఏవం రూపస్యేక్యాహం నృలోకే ద్రష్టుం త్వదన్యేన కురు ప్రవీరా. కురువీరులలో శ్రేష్ఠుడైన అర్జున, నా ఈ విశ్వరూపమును నీకంటే ముందెవరును చూచి ఉండలేదు. ఏలైనా
వేదాధ్యయనం చేయగాని, యజ్ఞాచరణం చేయగాని, దానములచే గాని, తీవ్రములైన తపస్సులచే గాని భౌతిక ప్రపంచంలో ఈ రూపంతో నన్ను చూచుటకు శక్యం కాదు. అది వేదం చదివే వాళ్ళు చూడలేరు రూపాన్ని. వేదాధ్యయనం చేస్తున్నాం కదా అని వాళ్ళకు కూడా చూపించని ఈ రూపాన్ని. అంటే అంత గొప్పవాడివి నువ్వు అని చెప్తున్నారనమాట అర్జునుడిని. యజ్ఞాలు చేసే వాళ్ళకు కూడా ఈ రూపాన్ని చూసే అదృష్టం లేదు. దానాలు విపరీతంగా దానాలు చేస్తారు, వాళ్ళకు కూడా లేదు. తీవ్రమైన తపస్సులు చేస్తారు, వాళ్ళకు కూడా ఈ రూపాన్ని దర్శింపజేయను నేను, కానీ నీకు దర్శింపజేశాను అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట అర్జునుడికి. ఈ రూపాన్ని ఎవ్వరూ చూడలేరు, వాళ్ళకి పవర్ ఉంటుంది కానీ వాళ్ళు చూడలేరు, వాళ్ళ చర్మచక్షువులతో వాళ్ళు చూడలేరు. నేను దివ్య దృష్టిని ఇచ్చాను నీకు, నువ్వు చాలా గొప్పవాడివి అర్జున, నా మిత్రుడివి కాబట్టి నువ్వు చాలా గొప్పవాడివి, కాబట్టి నీకు నేను దర్శింపజేశాను. ఆయన ఎందుకు చూడలేకపోయారు అర్జునుడు ఆ రూపాన్ని? అంటే ఇంతకుముందు కృష్ణుడికి ఆ పవర్ లేదా అని మనం ప్రశ్నించుకుంటే పవర్ ఉంది, కానీ మనం ఆ సీతాఫలం తింటే చాలా స్వీట్గా ఉంటుంది, చాలా టేస్ట్గా ఉంటుంది. ఆ సీతాఫలాన్ని తిన్న నోటికి మనం బెల్లం ముక్కను అందించామనుకోండి, రుచిగా ఉంటుందా? ఉండదు కదా. కాబట్టి ఆ సీతాఫలం లాంటి శ్యామసుందర రూపం కావాలి ఆయనకి. ఈ రూపం వద్దు అర్జునుడికి. అర్జునుడు చెప్తున్నారు, ఏం చెప్తున్నారు? మధ్యలో చాలా ఉన్నాయి శ్లోకాలు. దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానిమస్మి సంవృత్తః సచేతా ప్రకృతిం గతాః. అర్జునుడు చెప్పడం మొదలుపెట్టారు. ఏం చెప్తున్నారు? జనార్దన, అత్యంత సుందరమైన ఈ నీ మానవ రూపంలో చూచి నేను ఇప్పుడు శాంత చిత్తుడనైన సహజ స్వభావాన్ని పొందాను. ఆయన ఏం చేశారంటే ఫస్ట్ చతుర్భుజ రూపాన్ని చూపించారు. చతుర్భుజ రూపాన్ని చూపించిన తర్వాత ఆయన నార్మల్ శ్యామసుందర రూపానికి వచ్చేసారు. ఆ శ్యామసుందర రూపాన్ని చూసిన తర్వాత అర్జునుడు, అబ్బా ఎంత అందంగా ఉన్నావయ్యా కృష్ణ, ఈ సుందరమైన రూపాన్ని చూసిన తర్వాత నా మనస్సు శాంతించింది. ఏమైపోయాడు నా ఫ్రెండు? ఏమిటి కాలస్వరూపం, ఈ రూపం విశ్వరూపం, దీన్ని నేను చూడలేకపోతున్నానని భయపడిపోయాను నేను. కానీ నేను మళ్ళీ సహజ స్వభావానికి వచ్చేసాను. నిన్ను చూసేటప్పటికీ నీ శాంత స్వరూపం, శ్యామసుందర మాధుర్యమైనటువంటి ఆ శ్యామసుందర రూపాన్ని చూస్తుంటే నా మనస్సు చాలా హాయిగా ఉంది అని చెప్పినని ఆయన ప్రార్థించారన్నమాట. యాభై ఐదుకి వెళ్ళిపోయారు. టైం ఎంత అయింది? 7:10. నాహం వేదైర్న తపసా న దానేన నచ్చేద్యయా శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. దివ్య చక్షులచే నీవు చూచుతున్న ఈ రూపమును కేవలం వేదాధ్యయనం చేయగాని, తీవ్ర తపస్సు చేయగాని, దానము చేయగాని, పూజ చేయగాని అర్థం చేసుకొని రాదు. యథాతథముగా నన్ను చూడగలుగుటకు ఇవి సాధనములు కాదు. భక్త్యా త్వనన్యయా శక్యః అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ ప్రియమైన అర్జున, అనన్యమైన భక్తియుక్త సేవచే మాత్రమే నేను నీ ముందు నిలబడినట్లు యథాతథంగా అర్థం చేసుకొనుము. ప్రత్యక్షంగా ఇట్లు నన్ను చూడగలవు. ఈ విధంగా మాత్రమే నా రహస్యములను అవగాహన చేసుకొనగలవు. సచ్చిదానంద రూపాయ
కృష్ణాయ క్లిష్టకారిణే నమో వేదాంత వేద్యాయ గురవే బుద్ధ సాక్షిణే. సజ్జనాంత రూపుడైన కృష్ణునికి నేను నమస్కారం అర్పింతును. అతనిని అవగాహన చేసుకుంటానగా వేదములను అర్థం చేసుకుంటే ఏ ఒకటి చేతను దివ్య ఆధ్యాత్మికాచార్యుడు ఒకటి చేతను అతనికి నేను వినతులు అర్పింతును. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం. ఇది ఎవరంటే బ్రహ్మ సంహిత శ్లోకం ఇది. బ్రహ్మగారు చెప్పినటువంటిది అనమాట. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద. ఆది అనాదులు అన్నింటికీ కూడా నువ్వే గోవిందుడివి. సర్వకారణకు అన్ని కారణాలకు కూడా కారణం నువ్వే అని చెప్పినని ఆయన ప్రార్థించారనమాట, కీర్తించారు బ్రహ్మదేవుడు. ఇప్పుడు ఎన్నో శ్లోకం 55. మత్కర్మ కృత్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమాహేమేతి పాండవ. భగవద్గీత సారాంశం ఈ శ్లోకం. ఈ శ్లోకంలో అన్ని కర్మలు నా గురించి చెయ్యి అని చెప్తున్నారనమాట ఈయన. 9.27లో కూడా మనకి భగవంతుడు చెప్పడం జరిగింది. కర్మలు చెయ్యి, ఫలితం నాకు వదిలేయి అని చెప్పారు 9.27లో. పరీక్షిత్ మహారాజు ఎన్ని కర్మలు చేస్తూ ఆ రాజ్యాన్ని సుపరిపాలన ఎంత బాగా చేశారు ఆయన. చేసినప్పటికీ కూడా ఆయనకి ఆ శాపం లభించినప్పుడు ఆయన ఏం చేశారు, వెంటనే గంగా తటానికి వెళ్ళిపోయారు. అన్నీ త్యజించేశారు. ఆ రాజ్యాన్ని అన్నింటినీ కూడా ఆ భోగభాగ్యాలన్నీ వదిలేశారు. వదిలేసి ఇమీడియట్గా అది తెలియంగానే నీకు శాపం వచ్చింది అని తెలియంగానే వెళ్ళిపోయారు గంగా తటానికి. గంగా తటానికి వెళ్ళిపోయి ప్రాయోపవేశం కూర్చున్నారు అక్కడ. అంటే మంచినీళ్ళు కూడా తాగరు ప్రాయోపవేశం అంటే. తాగకుండా కూర్చున్నారు. కూర్చుని పరమగమ్యం ఏంటి, ఆయన పరమగమ్యం ఏమిటి అన్నది నిర్ణయం అయిపోయింది. భాగవత శ్రవణం. ఆ సుఖదేవ గోస్వామి వచ్చారు. ఆయన పరీక్షిత్ మహారాజు ఇట్లా గంగా తటంలో కూర్చొని ఉన్నారు ప్రాయోపవేశం చేసని. సుఖదేవ గోస్వామి వచ్చారు. మొత్తం భాగవతాన్ని కూడా ఆయన వినిపించటం జరిగింది. అర్జునుడి ద్వారా మనకి భగవద్గీత వస్తే అక్కడ అర్జునుడి మనవడు పరీక్షిత్ మహారాజు ద్వారా మనకి భాగవతం ఇవ్వబడ్డదనమాట. ఓ ప్రియమైన అర్జున, నా విశుద్ధ ప్రేమయుక్త సేవలో నిమగ్నుడై ఉండువాడును, కామ్యకర్మల యొక్కయు మానసిక కల్పనల యొక్కయు కాలుష్యమును నిముక్తుడైన వాడును, నా కొరకై పనిచేయవాడును, నన్నే జీవిత పరమార్థముగా తలంచువాడును, జీవులందరి ఎడా మైత్రి కలిగి ఉండేవాడును, నన్ను తప్పక చేరను. ఈ లక్షణాలన్నీ ఉండాలి భగవంతుడిని చేరడానికి. కామ్యకర్మలు, మానసిక కల్పనం అనే కల్మషముల నుండి విముక్తుడై, అంతఃకల్మషాలు అవన్నీ కూడా వాటన్నింటి భౌతికమైనటువంటి అట్రాక్షన్ అన్నింటి నుండి కూడా బయటపడాలి. ఆ విముక్తి పొందాలి భక్తితో ఉంటూ. ఆ భగవంతుడి భక్తి, భగవంతుడినే పూర్తిగా భగవంతుడికి సరెండర్ అయిపోయి ఆ భగవంతుడి కోసమే కర్మలు చేస్తూ ఆయన ఆనందమే నా ఆనందం అని ఎవరైతే జీవిత పరమ లక్ష్యంగా ఎన్నుకుంటారో సర్వభూతాల పట్ల కూడా, భూతాలంటే ఏంటి, జీవరాశులు, సర్వజీవుల పట్ల కూడా విరోధభావం లేకుండా, శత్రుత్వం లేకుండా వాటిని సంహరించటం, వాటిని కొట్టడం, వాటిని హింసించటం, ఇవంత విరోధభావం అంటే అది లేకుండా ఎవరైతే ఉంటారో అటువంటి భక్తుడు తప్పకుండా నన్నే చేరుకుంటారు, తప్పకుండా నా దగ్గరికి వస్తారు వాళ్ళు అని చెప్పారు భగవంతుడు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే,
హరే రామ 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 హరే హరే. హరే కృష్ణ. పిల్లలందరికీ ప్రణామాలు. హరే కృష్ణ. ఒక్క నిమిషం. అందరికీ ధన్యవాదాలు.